왜 교체하시는 거예요? 먼지가 많이 나오고 이 문을 열어보면 여기 먼지가 나와가지고 여기 잔뜩 여기 유리창 앞에까지 저렇게 나오고. 아, 이 밑으로 막 나오는 거예요? 문 열 때? 예. 아, 그러네요. 여기 먼지가 이거 보세요. 예. 여기도 먼지가 어마어마하네요, 이게. 열 때마다 나는데 열지 않아도 이렇게 열기가 천장에 먼지가 이렇게 쌓이더라고요. 장작은 수시로 넣어야 돼요. 출 때는 하루에 한 4, 50kg? 그 정도 떼요. 장작을 4, 50kg 떼야 돼요? 네. 근데 여기 보면은 이게 좀 꽤 안에가 꽤 넓거든요. 장작 2개 내지 3개 넣는 건데 그 굵기에 따라서 좀 틀려요. 2시간 내지 3시간이면 한 번 넣어야 돼요. 제 같은 것도 수시로 쳐야 하고 한 2, 3일에 한 번씩은 꼭 쳐야 되기 때문에. 연기, 먼지 이런 것 때문에 불편하고 수시로 교체해야 되니까 이런 것들이 좀 불편하군요. 수시로 청소를 자주 해야 되니까. 자, 이렇게 열어도 연기가 안 납니다. 연기가 안 나요. 네, 설치 잘 된 것 같아요. 아, 감사합니다. 자, 오늘도 이렇게 설치. 수고하셨습니다. 예. 자, 설치가 완벽하게 잘 됐습니다. 야, 불도